హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆరోగ్య చిట్కాలు. కోరింత దగ్గును హరించడానికి కొన్ని చిట్కాలు. మంచి కొబ్బరి నూనెను పూటకు బేడెత్తు చొప్పున ఇచ్చిచుండిన కోరింత దగ్గును. గానుగ చెట్టు పచ్చి కాయలను దండగా గుర్చి పిల్లల మెడలో వేసిన కోరింత దగ్గును. దానిమ్మకాయ పెచ్చులను వేయించి చూర్ణంగా చేసి పూటకు అనాయత్తు చూర్ణాన్ని తేనెతో కలిపి ఇచ్చుచున్న కోరింత దగ్గును. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.